มามาพี่น้อง มื้อนี้ได้เป็นซอยจุ แจ่วข้นๆ เลยพี่น้อง แจ่ว เฮ็ดสูตรสด ผักแกล้มก็สิเป็นได้ผักนอกพี่น้องนี่ อยู่ข้างๆ แล้วก็หมากแตง มีต้นหอมนะ ผักชีนำทุกคน มามามา แซ่บๆ กัน ส่วนไผบ่กินดิบ ขอโทษขออภัยเด้อ พันกับข้าวกันนี่เลยพี่น้องเอ้ย แจ่วขมๆ หมูสะใจ สูตรสดพี่น้อง คำบักใหญ่ ลมปากว่าบาดเนาะ นี่หมากแตง โดนๆ กินเทื่อนึงเด้อ ซอยจุนี่ อาทิตย์ละเทื่อก็ว่าได้นะพี่น้องเอ้ย ละเดี๋ยวมามึง พันกับข้าวเลย แจ่วก็อาจสิบ่เผ็ดปานใดเนาะ เพราะว่าน้องเปรมบ่มักเผ็ด คักอีหลีพี่น้องเอ้ย ขมๆ อำลำเลย คุย คำบักใหญ่เลยพี่น้อง จริงๆ งามเว้ย มามื้อนั้นเราก็ถามคนใส่ แจ่วก็ขมคักเลย ใส่บีสองถุง ถุงละ 10 บาทพี่น้องเอ้ย เผ็ดบาด ฮะ ตัว เผ็ดจนหน้าแดงเลยพี่น้อง ฮ้อนก็ฮ้อน ทั้งฮ้อนทั้งเผ็ด แต่ก็แซ่บคือเก่า ว่าของมัก ซื้อเนื้อมา 100 บาทพี่น้อง ข้าวเหนียวอีกสองห่อ ห่อละ 10 บาท มักแท้ๆ กับผักนอกเลยพี่น้องเอ้ย ขมกับขมเข้ากันเลยครับ บ่เบิดพี่น้อง เหลือหน่อยหนึ่ง อิ่มก่อน ก่อนอื่นครับ ฝากกดไลค์กดแชร์ให้เด้อ ฝากกดติดตามแหน่ทุกคน ช่องใหม่นะ มาเป็นตั้งช่องยูทูบใหม่ทุกคน ฝากไปติดตามแหน่เด้อ พอเท่านี้แหละทุกคนเอ้ย พ้อกันคลิปใหม่